एक चार पहिया वाहन में आग लग गई है। राष्ट्रीय राजमार्ग संख्या 19 को रोक दिया गया है। दुर्गापुर थाने के काडा रोड इलाके में व्यापक उत्तेजना थी। एक दमकल गाड़ी और दुर्गापुर पुलिस स्टेशन घटनास्थल पर थे। स्थानीय सूत्रों के अनुसार एक चार पहिया वाहन दुर्गापुर से आसनसोल की ओर जा रहा था। कार को सर्विसिंग के लिए ले जाया जा रहा था, तभी चार पहिया वाहन में आग लग गई। आग की तीव्रता इतनी तीव्र थी कि कार क्षतिग्रस्त हो गया है। दमकल विभाग के कुछ देर के प्रयास के बाद आग पर काबू पा लिया गया है और दुर्गापुर पुलिस स्टेशन और ट्रैफिक गार्ड की गतिविधियों के यातायात को सामान्य करने में मदद की। अग्निशमन अधिकारी राजीव घटक ने कहा कि आग शॉर्ट सर्किट से हो सकती है। कार को सर्विसिंग के लिए ले जाया जा रहा था। किसी के हताहत होने की खबर नहीं है, लेकिन कार क्षतिग्रस्त हो गई है। हमने आग पर काबू पा लिया है। कार का मालिक बोलना नहीं चाहता। थोड़ा कैसे हुआ है ये थोड़ा बोल दीजिए ना। आप ही लोग का आप ही का लेके बोल रहे थे। আইসি থেকে আমার কাছে ফোন এসেছিল যে একটা গাড়িতে আগুন লেগে গেছে। আমরা এসে এখানে দেখলাম যে একটা কেয়া কোম্পানির গাড়িতে আগুন লেগে গেছে। সে খোঁজ খবর নিয়ে জানা গেল এটা সার্ভিসিং করতে এসেছিল, স্টেজ টাইমে বেরিয়েছে, রাস্তার মধ্যে আগুন লেগে গেছে। কী কারণে লাগতে পারে? শর্ট সার্কিট হতে পারে, তাছাড়া কোনো কারণ নেই। কোনো ক্ষয়ক্ষতি হয়েছে? গাড়িটা পুরোটা নষ্ট হয়ে গেছে। আর চালক সময় ইনজুর কেউ নেই। আপনার নাম বলুন। সুজিত ঘটক, সাউথ বিশ্বাস, দুর্গাপুর স্টেশন। আপনি ওই দিক দিয়ে গাড়িটা আমরা দেখছি আগুনটা লেগেছে, মানে শর্ট সার্কিট হয়ে পরে আগুনটা হয়েছে। আপনি কোথায় কিসে ছিলেন? আমি বাইকে ছিলাম, বাইক দিয়ে আসছি। কজন ছিল গাড়িতে? গাড়ি একজন ছিল। তো কি দেখলেন গাড়িটা জ্বলছে গাড়িটা মানে 2 মিনিটের আন্দারের মধ্যে আগুনটা পুরো বেড়ে গেছে পুরো? তারপরে আপনি দাঁড়িয়ে গেলেন? ড্রাইভার কি দেখলেন? যে গাড়ি চালাচ্ছিল সে কি পার হয়ে গেল, কি বেরিয়ে গেছে? বেরিয়ে গেছে। তারপরে তারপরে সাইডে করে দাঁড় করে দিল। তারপরে ফায়ার ব্রিগেডকে ফোন করা হলো, আমাদের স্যারকে ফোন করা হলো। আপনার নাম? মানিক সাহ।